가을만 되면 왜 이렇게 기침이 심해질까요? 아침 저녁으로는 쌀쌀하고 낮에는 덥고 공기는 건조해지고 미세먼지까지 더해지죠. 그래서 목이 따갑고 가래가 자꾸 끓는 분들 많으실 겁니다. 그런데 혹시 아셨나요? 단순히 따뜻한 물 마시기 말고도 사람들이 잘 모르는 의외의 대처법들이 있다는 사실을요. 오늘 영상에서는 기침 가래를 효과적으로 완화하는 생활 속 꿀팁들을 알려드리겠습니다. 영상을 끝까지 보시면 올가을 환절기를 훨씬 가볍게 지내실 수 있을 겁니다. 첫 번째, 많은 분들이 착각하는 게 있습니다. 찬바람을 맞으면 감기에 걸린다고 생각하시죠? 그런데 사실은 찬 공기보다 건조한 공기가 더 위험합니다. 습도가 30% 이하로 떨어지면 기관지 점막이 쉽게 손상돼 기침과 가래가 심해집니다. 그래서 실내 온도보다 더 중요한 게 바로 습도 관리예요. 가습기를 쓰지 못한다면 젖은 수건이라도 걸어두는 게 훨씬 도움이 됩니다. 두 번째는 소금물 가글입니다. 대부분은 따뜻한 물을 많이 마시는 것만 생각하시는데 미지근한 소금물로 가글을 하면 항균 효과와 함께 가래가 묽어져 훨씬 잘 떨어집니다. 단 진하게 하면 오히려 자극이 되니까 500ml 물에 소금 반 티스푼 정도가 적당합니다. 세 번째는 가래 억누르지 말고 배출하기입니다. 특히 아침에 일어나자마자 나오는 기침은 밤새 쌓인 가래를 몸이 청소하는 과정이에요. 억누르거나 삼키면 세균과 이물질이 위로 들어가 다시 몸을 괴롭힐 수 있습니다. 외출 중이라도 최대한 배출하는 습관이 중요합니다. 네 번째는 조금 의외일 수 있는데요. 목만 따뜻하게 하는 게 아니라 배를 따뜻하게 유지하는 것도 도움이 됩니다. 배를 따뜻하게 하면 횡격막과 폐가 안정되면서 기침이 줄어듭니다. 따뜻한 차를 마시거나 복부 찜질을 해주는 것도 기관지 진정에 효과적입니다. 다섯 번째는 체위 배액법입니다. 가래가 너무 안 떨어질 때 고개를 약간 숙이고 옆으로 눕거나 무릎을 세우고 상체를 숙이면 중력 때문에 가래가 모여서 훨씬 쉽게 배출됩니다. 기침이 답답하게 막힐 때 꼭 써보세요. 여섯 번째, 아침에 양치 전 코 세정을 먼저 해보세요. 대부분 양치 후 코 세정을 하는데 사실은 아침에 바로 코를 세정하는 게 더 효과적입니다. 밤새 쌓인 먼지와 알레르기 물질을 씻어내면 하루 종일 호흡기가 훨씬 편해집니다. 마지막 일곱 번째는 많은 분들이 놓치는 부분입니다. 기침이 밤에 심하다면 단순 감기 때문이 아니라 위산 역류 때문일 수 있습니다. 누우면 위산이 올라와 기침을 유발하는 거죠. 이 경우에는 저녁 늦게 과식하거나 야식하는 습관을 줄이고 베개를 조금 높이는 것만으로도 큰 차이를 느끼실 수 있습니다. 정리해보면 가을철 기침가래는 단순 불편이 아니라 우리 몸이 보내는 신호입니다. 습도 관리, 소금물 가글, 체위 배액 같은 생활 속 작은 습관만으로도 훨씬 가볍게 넘어갈 수 있습니다. 오늘 말씀드린 팁 중 하나라도 바로 실천해보세요. 호흡이 편안해야 일상이 편안합니다. 이 가을 여러분의 기관지가 조금 더 자유로워지길 응원합니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정으로 함께 건강한 생활 지켜가시길 바랍니다. 감사합니다.